제가 평소에 코골이도 좀 심하고 수면 무호흡증이 좀 많이 심한데 야, 수면 다운 검사. 네. 수면다운 검사는 이제 주무시는 동안 뇌파나 심전도, 호흡 이벤트 등 저희가 종합적으로 다 지켜보는 검사라고 생각을 하시면 됩니다. 수면다운 검사를 통해 알 수 있는 거는 본인의 이제 수면 패턴, 깊은 잠을 자는지, 꿈을 꾸는지, 잠을 얼만큼 깨는지 이런 것들을 볼 수 있고요. 주로 저희가 중요하게 보는 것들은 무호흡이나 코골이 같이 호흡으로 나타나는 이런 문제점들을 발견하는 데 많이 보고 있습니다. 괜찮네요. 뭐 약간 수술하러 들어가기 전에 느낌인데 지금 내가 어디 좀 안 좋은 느낌? 근데 왠지 여기 침대가 왜 이렇게 편해요? 내가 갔던 병원 중에 침대 제일 편한데. 그럴 거야? 오케이. 문 닫았지 마요. 무서워요. 아까 선생님 전 잘 못 잔 것 같은데 기분 탓이라고 하시던데요. 잘 잔 것 같아요. 근데 저는 원래 그 코골이하고 무호흡증이 있어서 좀 안 좋게 나올 것 같은데요. 약간 느낌이. 옛날부터 그랬어요. 그래서 제가 바로 못 눕고 옆으로 누워서 자거든요. 바로 누우면 이쪽이 너무 기도가 좀 이렇게 좁아지는 것 같아서 오늘 어떻게 해야 좀 개선이 되는지 좀 잘 듣고 가보려고요. 잘 주무셨습니까? 예. 아이고, 뭐 좀. 빨간색이 너무 진한데. 맞습니다. 느낌. 자, 일단 우리 어제 검사 결과가 설명할게요. 네. 어제는 수면 시간은 306분. 그러니까 한 5시간 조금 넘게 주무셨고, 네. 아무래도 병원이다 보니까 좀 깊게는 못 주무신 것 같아요. 네. 그래도 우리가 4시간 이상만 자면 검사 결과에 신뢰성이 있다. 우리가 제일 이제 포커스를 봐야 되는 게 두 가지입니다. 하나는 우리가 호흡을 제대로 하는지, 무호흡 지수. 그리고 두 번째는 내가 코골이 잘 때 얼마나 코골이가 있는지 보는 코골이 지수 두 가지를 봐야 되는데, 먼저 무호흡 지수를 보게 되면 어제 이제 좀 불편하지만 코에 산소줄 같은 거 꽂고 주무셨잖아요. 네. 그래서 공기가 들어왔다가 나갔다가 들어왔다가 나갔다 이걸 측정을 하는데 네. 이렇게만 되면 무호흡은 없고 호흡을 잘하는 건데 무호흡증이 있는 분들은 중간에 10초 이상 이렇게 숨을 안 쉽니다. 딱 숨이 멈추면 무호흡이 한 번 있었다. 그리고 또 호흡을 하다가 또 중간에 무호흡이라는 이벤트가 발생하면 또 무호흡이 2번 생겼다. 또 호흡을 하다가 무호흡이 생기면 무호흡이 3번 생겼다. 이런 식으로 우리가 무호흡을 카운트를 하는데 이게 총 몇 번 생겼는지 다 더해서 우리가 주무신 시간으로 나누게 되면 내가 평균적으로 1시간당 무호흡 횟수가 나옵니다. 이 시간당 무호흡 횟수를 우리가 AHI라고 해서 무호흡 지수라고 하는데 네. 이게 5회가 넘어 시간당 5회 이상 있으면 나는 수면 무호흡증이 있다 이렇게 진단을 해드리는데 이걸 등급을 나눕니다. 5에서 15회인 사람은 경도의 수면 무호흡증, 시간당 15에서 30회 무호흡 있는 사람들은 중등도의 무호흡증, 시간당 30회가 넘는 사람들은 이건 좀 심하다 해서 고도라고 하는데 우리 송순주 선수는 어제 33.9회 33.9회 높다 그랬죠? 진짜요? 고도로 나왔습니다. 와. 높은 편으로 나와가지고 그거 어떻게 살아서 깨죠? 그러니까요. 이게 뭐 분명히 낮에도 영향을 주고 이게 또 계속 장기간 누적되게 되면 이제 뭐 남들보다 고혈압도 또 빨리 올 수도 있고 네. 혈관이나 이런 문제가 생길 수도 있거든요. 네. 그래서 요거는 조금 관리를 해야 되는 수치고 그다음 이제 코골이 지수. 네. 코골이 지수는 이제 말 그대로 코골이 크기를 말하는 건 아니고 횟수를 말하는 건데 보통 시간당 50회 이하면은 요거는 코골이가 정상이라고 보고 200회가 넘어가면은 옆 사람이 자기 힘들어요. 이게 옆 사람이 자기 힘들다고 보고. 근데 우리가 400이 넘어가면 요거는 수술보다는 조금 이거 너무 수치가 높기 때문에 양압기로 가는 게 좋다고 보통 권유를 드리는데 이건 좀 병원마다 차이가 있겠지만 일단 우리 송순준 선수는 454회. 다 역대급이에요. 그래서 아마 이거는 옆에 사모님 같이 자기 힘드실 겁니다. 많이 힘드실 거예요. 이 정도 수치면 많이 불편해하실 정도로 수치가 높기 때문에 그래서 요거는 이제 우리가 치료를 해야 됩니다. 치료를 해야 되고 송순주 선수한테는 제 생각에는 이거 수술적인 치료보다는
양압기라고 우리가 잘 때 끼고 자는 게 있거든요. 예, 예. 요걸 한번 치료해 보는 게 좋아서 우리 송수 선수 일정이랑 이런 거 한번 고려를 해서 예. 우리가 양압기 쪽으로 해서 한번 치료하는 방향으로 한번 치료 계획을 잡아보도록 할게요. 알겠습니다. 체중을 조금 더 빼면 또 관련이 있나요? 그렇죠. 관련이 있죠. 우리가 지금 체중을 보통 우리가 한 10%에서 15% 정도 감소를 하게 되면 무호흡도 조금 논문마다 다르지만 한 15%에서 20% 정도 무호흡 수치가 떨어지거든요. 그래서 송수 선수 만약에 체중에서 더 많이 떨어진다, 뭐 15% 이상 떨어진다, 그러면 무호흡 수치도 많이 떨어질 건데 그래도 그걸 감안해도 송수 선수는 아직 조금 고도의 무호흡증이기 때문에 이거는 관리는 하긴 해줘야 될 것 같아요. 운동 많이 하신 분들은 근육이 많이 발달돼 있어서 호흡수가 조금 떨어지는 편인데 물론 이제 은퇴하신 분도 있지만 그래도 이 정도면은 젊은 사람 치고는 좀 높은 편이다. 그래서 이거는 관리를 하는 게 좋겠다. 높을 거라고 예상은 했는데 역대급이네요. 그러니까 수치가 많이 높아서 하여튼 이게 또 저희 코인핑 이비인후과가 또 송수 선수 수면을 위해서 저희가 관리를 좀 잘해드리도록 하겠습니다. 알겠습니다. 감사합니다. 알겠습니다. 수고하셨습니다. 예. 생각했던 것보다 좀 더 수치가 높게 나왔어요. 정확한 수치까지는 제가 잘 모르는데 안 좋아요. 그래서 원장님 말씀대로 아까 양압기 말씀하셨는데 그걸 좀 잘 써야겠다는 생각도 들고 그거 쓰면서 조금 수면과 어떤 그 무호흡의 질을 좀 치료를 잘해서 높였으면 좋겠고요. 조금 병원을 자주 와서 자주 상담도 하고 빨리 좋아졌으면 좋겠어요. 엄청 추천하고 싶어요. 솔직히 그것 때문에 이게 와서 오늘 자면서 뭐 테스트 해보면서 좀 알고 싶어서 어제 온 거였고 이때까지는 이런 게 있는지 몰랐는데 사람들한테 많이 추천하고 싶어요. 즉석에서 바로 검사하고 즉석에서 바로 결과를 알 수 있어서 되게 좀 궁금증이 빨리 풀 것 같고 치료 방법도 빨리 나올 것 같아서 너무 간절하게 추천합니다. 가보겠습니다. 네.